nhân à? Em bây giờ同媽咪傾偈啊？啊？Uncle，喂，阿姑，係咪傾偈啊？點啫？阿姑啊，啊啊，點啊？你想做咩啊？要咩啊？啊？等媽咪啫。要咩啊？要咩先？Uncle啊，仲有咧？仲要咩啊？Uncle，Uncle咁㗎？喂，做乜嘢啊你？咁傾下偈先啦，係咪傾偈啊？緊唔緊張做咩啊？嗯？嚇？做咩話？Uncle，喂，你有咩同媽咪講啊？嚇？識未啊？仲有呢？緊唔緊張嘅？緊唔緊張嘅你？嚇？阿姑啊，叫媽咪先啦。係啊，咁樣叫嘅咩？媽咪，識唔識啊？識唔識先？嚇？係啊，笑得好開心喎。啊？講多次？啊？講多次先啦，聽唔到。係啊，再講多次添咩？媽咪，喂，Uncle，Uncle，玩唔玩點蟲蟲啊？